เดี๋ยวผมสิถ่ายงัวสาวน้อยกันเด้อพี่น้อง มื้อนี้ ผู้ตัวหนึ่ง แม่ตัวหนึ่ง เอาตัดอ่อนก่อน ผู้หนึ่งตัว เมียหนึ่งตัว ผู้หนึ่งตัว เมียหนึ่งตัว เถิกเท่าไหร่อ่ะเอื้อย เถิกเท่าไหร่ ตัวนี้บ่ค่ะ 9,500 9,500 อีนางนี่นะ ก็ได้ ตัวนี้ 10,500 ตัวแม่แถม อ่ะ ราคาประมาณนี้เลยพี่น้องครับ 9,500 กับ 10,500 เป็นหยังตัวแม่แพงกว่าตัวผู้ มันออกลูกเป็นเด้อ แม่นบ่ ออกลูกเป็นเนาะ ตัวผู้มันเป็นเนื้ออย่างเดียวบ่ขุน แล้วแว่งแหม ผมคันงัวย่างหลังผมได้นานแหม ผมถืกส้น เขาตาบสวงเลย เอา 10,500 กับ 9,500 เนาะ เอาสองตัวพี่น้องครับ เอาเบิ่งถ่ายเด้อ สองตัวนี่ ตัวซ้ายนี่คือตัวแม่นี่ 10,500 ตัวนี้ 9,500 ตัวผู้ โอ้ย แดดส่องหน้าว่ะ งัวอยู่สนาม เอ้า ใส่เลขมาให้ผม โทรศัพท์ 080 080 797 797 8463 8463 งัวอยู่สนาม โทรมาพี่น้องครับ แล้วจะลงให้นะเอ้ยเด้อ จะสัวทอนนี่เฮานี่ล่ะ นี่ได้มักสองตัวนี่เรานี่ นั่น แม่มันนั่นนี่ ไปแล้ววะตัวนี้ อุ้ย อุ้ย เดี๋ยวนะ หมายงัวต้องหมุนหน้าหมุนหลังพี่น้องครับ เสียวสาบสวงนะ เรียบร้อยไป เท่าไหร่ เท่าไหร่ หลักหมื่น 19,000 เนื้อ อ่านเนื้อ 9,000 หรือ 29,000 19,000 ครับ ตัวโพโพดเนี่ย มันอันนี้มันสิตื่นไปหรอ 19,000 ตัวบักทองโพดพี่น้อง อ่านเนื้อ ประมาณนั้นแล้ว เขามาโซนอันนี้เลยพี่น้อง มาที่นี่ โซนงัวเลี้ยงงัวงามเราที่นี่ โอ้ พ่อของงามเราไว้ตอนนั้นเนาะ เอ้า อีพ่อไม้ไทยเราเนี่ย อุ้ย ลืม มียางพาดจากไหนล่ะนี่ มา อีพ่อมา 18,500 18,500 เนี่ย นี่คือลูกกระทบเนาะ แม่น ลูกกระทบ โอ้ ลูกกระทบมา หูกระทบมา สูงเมตร 40 บวก แม่น ลูกกระทบมา ครับ ขณะนี้เวลาในสนาม 18,500 18,500 บาท เออ เปิดไว้ เปิดไว้ซื้อหรอ ให้พี่น้องชาวบ้านต่อ ได้ส่ำใด สูงยาวดีนะพ่อเนาะ สูงยาวดีครับผม นะครับ อย่าให้ตลาดเงียบเหงา ตัวยาวตัวเดียวเป็นตาเลี้ยงอยู่เนาะ อย่าให้ทีมงานบ่มีเวียกเฮ็ดนะครับ หูน้ำ หูน้ำ ฮะ จังได๋แล้ว มันเชื่อง มันเชื่อง ครับผม ครับผม ซอยอุดหนุนพ่อค้าแม่ค้าอยู่ภายในตลาดของเฮานำนะครับ เพราะว่าฤดูกาลนี้เป็นฤดูเก็บเกี่ยว มีอะไรบ้าง รถเมามา 2 คันกัน ค่อนข้างที่จะบ่ได้รับความสะดวกปานใด เพราะว่า รถล่าข้างนอกจอดอยู่นำถนนหนทาง รอการเก็บเกี่ยวข้าวนา ผมอยู่ออกทางออกงัวพี่น้องที่นี่ รถเขา รถเขา เดี๋ยวผมขอแป๊บนึงก่อน 18,500 นะพ่อเนาะ ครับ 1850 พ่อขอเลขโทรศัพท์ 061 081 061 เอาแม่ไหม 061 061 191 191 4639 4639 เอา ดีเจบ่าวคมสันขายงัว บ่าวคมสันขายงัว ดีเจบ่าวคมสัน เอาตัวแรก ได้รับการแจ้งข่าวจากผู้ซื้อว่า ให้ผู้ขายนำงัวมาหลายๆเด้อ แล้วเขาแล้วน้ำแล้วนะครับ นำวัวมาเยอะๆ นำวัวมาบ้านป้า ผู้ขายเพิ่นประสานงานมาแล้ว ว่ารับต่อ ขอให้พี่น้องมาหลายๆ แต่ทั้งนี้ทั้งนั้น คุณพ่อประธานเพิ่นก็ได้แจ้งแล้วนะครับ 30 31 ธันวาคม อู้ย ตัวนี้แหม 2567 เปิดทำการ พ่อพันธุ์พี่น้องครับ บ่หยุดนะครับ มาเข้าดาวยโสธรนำกัน ของไผเนาะตัวนี้ ตัวนี้ ธันวาคม ธันวาคม 30 31 เปิดทำการ เพิ่นบ่อยู่เด้อพี่น้อง ครับ คุณพ่อประธานเพิ่นแจ้งแล้ว โอ้ย กูสร้างทางออกนี่แล้ว มื้อนี้มันออกรถออกไหม จะแจ้ง ถ่ายไว้ได้นะพี่น้อง ซ้ำประกาศซ้ำให้กับพี่น้องได้รับทราบกันอีกต่อไปนะครับ ถ่ายไว้ได้ครับพี่น้อง เอา เขามาใหม่ที่นี่ เอ้า เจ้า ของ ขายแล้วไปตัวนั้นเฮ้ย ขายแล้วบ่ตัวนี้ ยัง ขายแล้ว ยังครับ มา มา หาเจ้าของอยู่เมื่อกี้ เอามาที่นี่พ่อพันธุ์เด้อพี่น้อง ที่ว่าถามหาพ่อพันธุ์ พ่อละตัวหนึ่งครับ เอายางมาครับ สวยเลย บอก โอ้ย บักใหญ่หนึ่งเม็ด โอ้ย ถ่ายรถออก เท่าไหร่ก็ 68 เพิ่นว่า หน้าตาสวยๆเลยพี่น้องครับ สูงเม็ด ตรงนี้มันทางออกรถเนาะ โอ้ย ถ่ายยาก เยอะมาก สิบล้อบักใหญ่เลยที่นี่ มา 68 เด้อ เม็ดเกือบเม็ด เม็ด 40 ไปปลายเนาะ เกือบ 50 เนาะ ครับ 68 ลูกใหญ่เนาะน้อง ลูก 68 ครับ K68 ครับ เอา สวยๆ เปิดไว้ 40,000 ครับ 40,000 ซื้อนี่บ่ ครับผม เปิดไว้ 40,000 ลูก K68 ครับ ลูก K68 เออ เดี๋ยวไป เดี๋ยวไป อ่ะ พี่น้องครับ เบิ่งกันเด้อ เบิ่งกัน กดตัวนี้ 20 เดือนครับ 20 เดือน ลูก K68 นี่พี่น้องครับ พ่อพันธุ์อนาคตเลยตัวนี้ เดี๋ยวรถออกมาก่อน เอาถ้วย ถ่ายสวย ถ่าย หนอกดี หนอกตั้ง ไข่ดำ องศาดี พี่น้องครับ กีบเล็บดี ยื่นแข้งขา ขอขาดีครับผม หาง พ่อพันธุ์ถามหา เอ้า พ่อละพี่น้องครับ ลูก K68 โอ้ สุดยอดเลยนี่ พ่อพันธุ์อนาคตข้างหน้าครับ เอาเบอร์มาใส่ไปที่น้อง 094 ครับ 094 514 514 4730 ครับ 4730 งัวทาง เสรภูมิ เสรภูมิพิสัย เมืองหลวงงัวงาม เอา พ่อพันธุ์อนาคตข้างหน้าครับ บริการรับส่งด้วย รับส่งฟรีเด้อพี่น้องครับ เอา คุยกันเล่าเรื่องการรับส่งอย่างนี้ 40,000 ถ้วนเนาะ 40,000 ถ้วนครับ 40,000 ถ้วน ป๊าด พี่น้อง พ่อเอาไปเลี้ยงอยู่ บ่ไกลส่งฟรีครับ บ่ไกลส่งฟรี เอา พ่อพันธุ์ เดี๋ยวเข้าไปข้างในประเทศนี้ เดี๋ยวรีบถ่ายก่อนพี่น้อง เดี๋ยวรถออกมาหลายประเทศนี้ถ่ายบ่ได้ มีหยังล่ะ คือจั่งเปื้อนเอาต้มมือ นั่น เขาจะเป็นราคานะครับ นี่ในห่างโทรมาหาคุณพ่อกับน้าคนแล้วนะครับ สองสายเมื่อสักครู่นี่ว่าน้ำหนางัวหลายนะครับเด้อ ยืนยันแล้วนะครับ นัดหน้าวัวเยอะแน่นอน เอาผู้ใดที่ได้ฟังแล้ว เอา แม่ลูกบ่ลูก จ้า ไปเดินทางมาแต่ ต้นนั้น เช้านะครับ ต้นนั้นลูกต้นนั้นบ่ เพราะว่า ฮะ จะได้รับความสะดวกในการจอดรถจอดลา ทำให้สายนานาอาจจะ คือหยังเกาะ จอดด้วยท่าน ครอบครัวเนาะ 26 พฤศจิกายน ว่าลูกสองตัวนี่ล่ะ นะครับ นี่แม่เนาะ นี่แม่เนาะ นี่แม่ นี่ลูก นี่เอื้อย นี่น้องกันบ่ โอ้ เอา ฮู้แล้ว ฮู้แล้ว เอางัวมาใส่มันขึ้น เอา ไปที่นี่ เปิดครอบครัว แฟมิลี่ พี่น้องครับ เปิดครอบครัว แฟมิลี่ เอา สวยๆเลยครับ สวยๆงามๆเลยตัวนี้ ครอบครัว แฟมิลี่ มาขึ้นรถ มาขึ้นรถ ฮ้องจั่งใดลูก ฮ้องจั่งใด ฮ้องไป มันฮ้อง 32,000 หมดนี่ 32,000 ยกครอบครัวไปเลี้ยงเลย ฮ้องหมดบ้านเลยพี่น้องเลย 32,000 ขายเขาไม่ได้ก็มาซื้องัวไปเลี้ยงพี่น้องครับ ลูก ยกได้ เอ้า ก็แยกได้จ้ะ แม่น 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 ครับ สำหรับ ราคานี่ราคายกเนาะ หมดบ้าน 32,000 แม่กับลูก ลูกกับแม่ แม่กับลูก โอ้ย นางนี่ส่งลูกดีเนาะ ลูกแม่ตลอดที่นี่ มันมีลูกมันยังโต ถามเพิ่นหนึ่งก่อนเอา นี่ล่ะจ้า ลูกตัวสอง ตัวที่สอง เอา แม่มันส่งลูก มีแต่ตัวแม่เนาะ เอา ตัวไหนแม่นบ่ ตัวผุ่นแม่นบ่ ตัวผุ่นแม่นบ่ ตัวผุ่นกับแม่นครับ ตัวนั้น ตัวนั้นฮ้องเท่าไหร่ แม่แยกลูก แม่แยกลูกฮ้องเท่าไหร่ตัวนั้น 24 ครับ 24 ครับผม ไปเบิ่งอีกตัวหนึ่ง เพิ่นมานำกันเลยพี่น้องครับ ตัวนี้ 32,000 เด้อ ตัวนี้ 24 ตัวนี้ก็แม่แยกลูก โอ้ ตัวนี้เฟรมดีว่ะ เอา 24 32,000 ยกเฮือน ยกบ้าน ยกซอง ไปอยู่รวมกันเลยพี่น้อง เอา ใส่เลขมาให้พี่น้อง โทรศัพท์มา โทรศัพท์มาเร็ว 064 ค่ะ 064 960 960 2197 2197 085 085 794 794 7873 7873 ถ้าเพิ่นปล่อยบ่ได้ในสนามก็โทรตามมาพี่น้องเด้อ งัวทางใดน้อง กุดชุมยโสธรเด้อ เอาพี่น้องครับผม มดมักตัวนี้วะ เฮ้ย อุ้ย หัก โอ้ย หักเลยขา บอกแล้วเนาะ ขาหักแล้ว โอ้ย จังไดจังเฮ็ดซั่นเนาะ บอกเลย ตายเลยทีนี้ หักเลยขาลังก๊อกเลย โอ้ย จังได๋ยังยิงแรงเลย ตายเลยวะ หักเลยขาน่ะ โอ้ย ตายเลยวะ หักเลยขา เอาเชือกมาใส่ เกิดอุบัติเหตุพี่น้องครับ เกิดอุบัติเหตุพี่น้องครับ โอ้ย ตายอีกต้นนึงเนี่ย อุ้ย บ่หักว่ะ เอา เกิดอุบัติเหตุพี่น้องครับ พูดไปพูดละ เดี๋ยวมูหลายอยู่นี่นะ เอา พี่น้องนี่เราเฮ็ดงัวครับ ระมัดระวังนิดนึงครับ เกิดอุบัติเหตุพี่น้องเมื่อกี้ โอ้ย ตกใจมันลืมหักเนาะ เหล็กมันหักเนาะ ถ้าเหล็กไม่หักนะอันตรายเลยนี่ หัก ขาหัก โอ้ โอ้ย ตาย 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 นี่แหละครับพี่น้องครับ เกิดอุบัติเหตุเมื่อกี้พี่น้องครับ ดีแต่ว่าเหล็กมันหักเด้ ถ้าเหล็กบ่หักนี่อันตรายเลยพี่น้อง มันแล่น โอ้ ครับ ก็ขออนุญาตแจ้งข่าวประชาสัมพันธ์ให้ครับพี่น้องได้รับทราบอีกสักรอบนะครับ สำหรับการซอยกันเบิ่งซอยกันแลเกี่ยวกับธนบัตรปลอมเด้อพี่น้องเด้อ ฤดูกาลนี้เป็นฤดูการเก็บเกี่ยว ฤดูกาลนี้ใกล้จะปีใหม่นะครับ ไทยตัวนี้ การสะพัดของธนบัตรปลอม ตกใจตัวนี้ ก็ค่อนข้างที่จะหลายกว่าปกติ จังใดแล้วก็ให้พี่ให้น้องนี่ซอยกันระมัดระวังเด้อพี่น้องเด้อ เพราะว่าเรื่องนี้เพราะเป็นเรื่องน้อยๆนะครับ เป็นเรื่องใหญ่ มีผลกระทบต่อเศรษฐกิจในวงกว้างพอสมควรนะครับ อีกอย่างหนึ่งมันก็กระทบกับเสถียรภาพของประเทศของเรา ถ้าหากว่ามีการใช้การจ่ายธนบัตรปลอมขึ้นมา ความน่าเชื่อถือมันก็ลดลงนะครับ ธนบัตรปลอมสังเกตบ่ยากพี่น้อง จะไม่คล้ายจริงแต่เหมือนจริงนะครับ เดี๋ยวนะ เดี๋ยวนะครับ ซอยกันเบิ่ง